ಹೃಷ್ಯದವನೀತಲಕೀರ್ಣ ಪುಷ್ಪೌ ಶ್ರೀವೆಂಕಟಾದ್ರಿಶಿಖರಾಭರಣಾಯ ಮಾನವು ಆನಂದಿತಾಖಿಲ ಮನೋನಯನೌ ತವೈತೌ ಶ್ರೀವೆಂಕಟೇಶ ಚರಣೌ ಶರಣಂ ಪ್ರಪದ್ಯೇ. ವಾಡಿಪೋನಿವಿ, ನಿತ್ಯವೂ ವಿಕಸಿಂಚಿ ಉಂಡೇವಿ, ಭೂತಲಮಂತಾ ವ್ಯಾಪಿಂಚಿ ವಿರಾಜಿಲ್ಲೇವಿ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಸ್ವಾಮಿವಾರಿ ದಿವ್ಯ ಚರಣಾರವಿಂದಾಲು. ಪ್ರತಿ ಕ್ಷಣಂ ಕೃಪಾ ಕಟಾಕ್ಷಾಲತೋ ಅಖಿಲ ಭಕ್ತುಲ ಮನಸ್ಸುಲ್ನಿ ಆನಂದಪರಚೇ ನಿತ್ಯವಸಂತುಡು ಶ್ರೀನಿವಾಸ ಪರಬ್ರಹ್ಮನು. ಆ ನಿತ್ಯವಸಂತುನಿಕಿ ಭಕ್ತುಲು ನಿತ್ಯಮೂ ಅಂದಿಂಚೇ ಆರ್ಜಿತ ಸೇವೆ ವಸಂತೋತ್ಸವಂ. ಪ್ರತಿದಿನಂ ಸುಪ್ರಭಾತ ಸೇವತೋ ಪ್ರಾರಂಭಮೈ ಅನೇಕ ಕೈಂಕರ್ಯಾಲನು ಸ್ವೀಕರಿಸ್ತೂ ಭಕ್ತುಲ್ನಿ ಅನುಗ್ರಹಿಂಚೇ ಪರಮಾತ್ಮಕು ಒಕಿಂತ ಅಲಸತ ತೀರ್ಚಟಂ ಕೋಸಂ ಭಕ್ತುಲಂದಿಂಚೇ ವಿಶಿಷ್ಟ ಕೈಂಕರ್ಯಮೇ ವಸಂತೋತ್ಸವಂ. ಪರಮಾತ್ಮಕು ಅಲಸತ ಕಲಗಟಂ ಏಮಿಟಿ ಅನಿ ಸಂದೇಹಂ ಕಲಗವಚ್ಚು. ಇದಿ ಭಕ್ತಿ ಲಕ್ಷಣಂ. ಪರಮಾತ್ಮಕು ಸುಖಮು ದುಃಖಮು ಉಂಟಾಯನಿ ಕಾದು. ಭಕ್ತುಡಿಕಿ ಕಲಿಗೇ ಸುಖ ದುಃಖಾಲು, ಕಷ್ಟಮು, ವಿಷಾದಮು, ಪರಮಾನಂದಮು ಇವನ್ನೀ ಕೂಡ ಭಗವಂತುಡಿ ಎಂದು ಭಾವನ ಚೇಸ್ತೂ ಭಗವಂತುಡಿಕಿ ವಾಟನ್ನಿಂಟಿನೀ ತೊಲಗಿಂಚಟಂ ಕೋಸಂ ಸೇವಲಂದಿಂಚಟಂ ಭಕ್ತಿ ಯೊಕ್ಕ ಪರಮಧರ್ಮಂ. ಅಂದುಕೇ ಪರಮಾತ್ಮ ಅಲಸಿಪೋಯಾರೇಮೋನನಿ ಆಯನಕು ವಿಶ್ರಾಂತಿನಿವ್ವಟಂ ಕೋಸಂ ಇಟುವಂಟಿ ಕೈಂಕರ್ಯಾಲನ್ನೀ ಜರುಗುತಾಯಿ. ವಸಂತ ಋತುವುಲೋ ನಿರ್ವರ್ತಿಂಚೇ ಕೈಂಕರ್ಯ ವಿಶೇಷಂ ವಸಂತೋತ್ಸವಂ. ಕಾನಿ ಮಲಯಪ್ಪ ಸ್ವಾಮಿಕ ಅನುನಿತ್ಯಂ ವಸಂತೋತ್ಸವಂ ಜರುಗುತುಂದಿ. ಶ್ರೀನಿವಾಸಮೂರ್ತಿ ಕಲ್ಯಾಣೋತ್ಸವಂ, ಆ ತರುವಾತ ಡೋಲೋತ್ಸವಂ, ಆ ತರುವಾತ ಆರ್ಜಿತ ಬ್ರಹ್ಮೋತ್ಸವಂ ಜರಿಪಿಂಚುಕೊನಿ ಉಭಯ ದೇವೇರುಲತೋ ವೈಭವ ಮಂಟಪಂ ಚೇರುಕುಂಟಾರು. ಅಕ್ಕಡ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನತೋ ವಸಂತೋತ್ಸವಂ ಪ್ರಾರಂಭಮವುತುಂದಿ. ಪುಣ್ಯಾಹ ವಾಚನಂ, ಆ ತರುವಾತ ತೀರ್ಥರಾಜಮುಲನು ಪೂಜಿಂಚಿ ಸಮಸ್ತಮೈನಟುಂಡಿ ಪವಿತ್ರಮೈನ ತೀರ್ಥಮುಲನ್ನಿಂಟಿನಿ ಆವಾಹನ ಚೇಸಿ ಆ ತೀರ್ಥಮುಲತೋ ಆ ಪವಿತ್ರಮೈನಟುವಂಟಿ ಜಲರಾಶುಲತೋ ಪರಮಾತ್ಮಕು ಚೇಸೇ ತಿರುಮಂಜನಂ ವಸಂತೋತ್ಸವಂ. ಇದು ವಿಶೇಷಮೈನಟುವಂಟಿ ಸ್ನಪನ ವಿಧಿ. ಈ ಸ್ನಪನ ವಿಧಿಲೋ ಪವಿತ್ರಮುಲೈನಟುವಂಟಿ ಮಂತ್ರಪೂತಮುಲೈನ ಗೋಕ್ಷೀರಂ, ಗೋದಧಿ, ತೇನ, ನಾರಿಕೇಳ ಜಲಂ ಮೊದಲೈನ ಸ್ನಪನ ದ್ರವ್ಯಾಲನ್ನಿಂಟಿನೀ ಸ್ವಾಮಿವಾರಿಕಿ ಸಮರ್ಪಿಂಚಿ ಅಭಿಷೇಕಿಸ್ತಾರು. ಆ ತರುವಾತ ಸ್ವಾಮಿವಾರಿಕಿ ಉಭಯ ದೇವೇರುಲಕು ಹರಿದ್ರಾ ಚೂರ್ಣಾನ್ನಿ ಅಂಟೇ ಪಸುಪುನಿ ಚಂದನಾನ್ನಿ ಅಲಂಕರಿಂಚಿ ತಿರುಮಂಜನಂ ನಿರ್ವರ್ತಿಸ್ತಾರು. ತದನಂತರಂ ಪರಮಪವಿತ್ರಮೈನ ಅತುಲಮೈನ ತುಳಸಿಮಾಲನನ್ನು ಸಮರ್ಪಿಸ್ತಾರು. ಇಂತ ಮಹಿಮಾನ್ವಿತಮೈನ ವಸಂತೋತ್ಸವ ವೈಭವಾನ್ನಿ ಕನ್ನುಲಾರಾ ಕಾಂಚುದಾಂ. ಚಂದ್ರಮಾ ಮನಸೋ ಜಾತಃ ಕ್ಷಸೋರ್ಯ ಅಜಾಯತ ಇಂದ್ರಶ್ಚ ಅಗ್ನಿಶ್ಚ ಪ್ರಾಣಾದ್ವಾಯುರಜಾಯತ ಅಭ್ಯಾಸೀದಂತರಿಕ್ಷಂ ತೀರ್ಷ್ಣಾದ್ಯೋ ಸಮವರ್ತತ ಅಭ್ಯಾಂ ಭೂಮಿರ್ದಿಶ ಶ್ರೋತ್ರ ಆತು ತಥಾ ಲೋಕಾಗಂ ಅಕಲ್ಪಯನ್ ವೇದಾಹಮೇತಂ ಪುರುಷಂ ಮಹಾಂತಂ ಆ
ఆదిత్యవర్ణంతమసస్తు పారే సర్వాణి రూపాణి విచిత్య ధీరః నామాని కృత్వాభివదన్ యదాస్తే ధాతా పురస్తాద్యముదా జహార చక్రః ప్రవిద్వాన్ ప్రదిశశ్చతస్రః తమేవం విద్వాన్ అమృత ఇహ భవతి నాన్య పంథా అజనాయ విద్యతే యజ్ఞేన యజ్ఞమయజంత దేవాః తాని ధర్మాణి ప్రథమాన్యాసన్ హనాకం మహిమానః సచందే తత్ర పూర్వే సాధ్యాః సంతి దేవాః అభ్యః సంభూతః పృథివ్యైరసా చ విశ్వకర్మణః సమవర్తతాధీస్యత్వష్టా విదధద్రూపమేతి తత్పురుషస్య విశ్వమాజానమగ్రే వేదాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం తమసః పరస్తాత్ తమేవం విద్వాన్ అమృత ఇహ భవతి నాన్య పంథ విద్యతే జనాయ ప్రజాపతిశ్చరతి గర్భే అంతః అజాయమానో బహుధా విజాయతే తస్య ధీరాః పరిజానంతి యోనిం మరీచీనాం పదమిచ్ఛంతి వేధసః యో దేవేభ్య ఆతపతి యో దేవానాం పురోహితః పూర్వో యో దేవేభ్యో జాతః నమో రుచాయ బ్రాహ్మజే రుచం బ్రాహ్మం జనయంతః దేవా అగ్రే తదబ్రువన్ యస్త్వైవం బ్రాహ్మణో విద్యాత్ తస్య దేవా అసన్వసే హరీశ్చతే లక్ష్మీశ్చ పత్న్యౌ అహోరాత్రే పార్శ్వే నక్షత్రాణి రూపం అశ్వినౌ వ్యాత్తం ఇష్టం మనిషాణ అమం మనిషాణ సర్వం మనిషాణ ఓం సహస్రశీర్షం దేవం విశ్వాక్షం విశ్వశంభువం విశ్వన్నారాయణం దేవమక్షరం పరమం ప్రభుం విశ్వతః పరమం నిత్యం విశ్వన్నారాయణగం హరిం విశ్వమేవేదం పురుషస్తద్విశ్వముపజీవతి మతిం విశ్వస్యాత్మేశ్వరగం శాశ్వతగం శివమచ్యుతం నారాయణం మహాజ్ఞేయం విశ్వా ఆత్మానం పరాయణం నారాయణ పరం బ్రహ్మతత్వం నారాయణః పరః నారాయణ పరో జ్యోతిరాత్మా నారాయణః పరః యచ్చ కించిత్ జగద్యస్మిన్ దృశ్యతే శ్రోజతేపి వా అంతర్బహిశ్చ తత్సర్వం వ్యాప్య నారాయణ స్థితః అనంతమం వ్యయం కవిగం సముద్రేంతం విశ్వశంభువం పద్మకోశ ప్రతీకాశగం హృదయం చాప్యధో ముఖం అథో నిష్ట్యావితస్యాంతునాభ్యాముపరి తిష్ఠతి హృదయం దద్విజానీయాద్విశ్వస్యాజతనం మహత్ అంతతగం శిలాభిస్తులం బత్యాగోశ సన్నిభం తస్యాంతే సుశిరగం సూక్ష్మ మందస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానగ్నిర్ విశ్వార్ విశ్వతో ముఖః సోగ్రభుగ్ విభజన్ తిష్టన్నాహారమజరః కవిః అంతాపజతి స్వందేహమాపాతతలమస్తకం తస్య మధ్యే వన్నిశిఖా అణీయోర్ధ్వావ్యవస్థితః నీలతో జతమధ్యస్థా విద్యుల్లేఖే వభాస్వరా నీవారశూకవత్తన్వీపీత తనోపమా తస్యా శిఖాయా మధ్యే పరమాత్మా
Javasthitaha Sabrahma Sashivasendra Sokshara Paramasvarad Ritagon Satyam Param Brahma Purdham Krishna Pingalam Urdhvaretam Virupaksham Vishvarupaya Vainamaha Om Narayanaya Vidmahe Vasudevaya Dhimahi Tanna Vishnu Prachodayat Om Narayanaya Vidmahe Vasudevaya Dhimahi Tanna Vishnu Prachodayat Vishnarnakam Viryani Pravachaya Parthivani Vimamera Jagosijo Askabhaya Duttarago Sadhastham Vichakramanastre Dhorugayo Vishnararatamasi Vishna Prashthamasi Vishnashnya Vishnasyorasi Vishnar Dhruvamasi Vaishnavamasi Vishnavetva Tadasya Priyamabhipatho Asya Narajatra Vasantotsavallo Kamaniya Tulasi Malalankrutulai Ubhaya Deverulato Kudi Virajillutunna Malayappa Swami కన్నులకు విందు చేస్తున్నారు తులసి మాలతో మురిసిపోతున్నారు స్వామి ఎందుకుని తులసి అంటే ఇష్టం శ్రీమన్ నారాయణునికి కపిల గోవులంటే ఇష్టం ఈ రెండు ఇష్టమైనవి అత్యంత ప్రీతికరమైనవి శ్రీ మహావిష్ణువుకు అని ఆగమ శాస్త్రాలు నిర్దేశించినాయి తులాం శతి ఇతి తులసి అని నిర్వచనం అంటే సాటిలేనిది అని అర్థం ఎందులో సాటిలేనిది అంటే గొప్ప ఫలితాలను ఇవ్వటంలో సమస్త ప్రాణికోటికి శుభాలను చేకూర్చటంలో పుణ్యములను కలిగించటంలో తులసి సాటిలేనిది తులసి కోట పుణ్యముల ఊట అది భక్తికి రాచబాట సాధారణంగా ప్రతి ఒక్కరూ తులసి ఆకు ఒక్కటే కోసి దానితో మాలలు కట్టాలనుకుంటారు కాని అలా కాదు తులసి దళం అంటే మూడు ఆకులతో కూడినటువంటి సమూహం ఏది ఉందో ఆ తులసి దళాన్ని స్వీకరించాలి ఆ తులసి దళమంటే పరమాత్మకు ఎంతో ఇష్టం ఉభయ దేవేరులు మలయప్ప స్వామి తులసి మాలాలంకృతులై సమస్త భక్త కోటిని అనుగ్రహిస్తున్నారు సహస్రశీర్ష పురుష సహస్రాక్ష సహస్రపాత్ అని వేదము అభివర్ణించినట్లు సహస్రశీర్షుడు సహస్రనాముడు సహస్రపాత్ అయిన ఆ పురుషోత్తముడికి సహస్రధారా పాత్రాభిషేకం అజస్ర పుణ్య ఫలం అంతేకాదు ఈ సమస్తమైన వసంతోత్సవ వైభవాన్ని కన్నులార వీక్షించిన భక్తకోటి శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా వీక్షించినటువంటి భాగవతులకు అందరికీ ఉత్సవ ఫలితం నిశ్చయంగా కలుగుతుంది యః కురుతే భక్త్యా తస్య కాయకృతం పాపం తక్షణాదేవ నశ్యతి అని మరీచి మహర్షి చెప్పినట్లుగా భక్తితో ఎవడైతే భగవంతునికి ఉత్సవం నిర్వర్తింపచేస్తాడో ఉత్సవాన్ని వీక్షిస్తాడో అతను ఈ శరీరంతో చేసిన పాపమంతా ఆ క్షణంలోనే నశిస్తుంది సమస్త జనులకు శుభం కలుగుగాక సహస్రశీర్షా పురుషః సహస్రాక్ష సహస్రపాద్ సభూమిం విశ్వతో భృత్వా అత్యధిష్ఠద్దశాంగులం పురుషయే వేదగం సర్వం యద్భూతం యచ్చ భవ్యం ఉదామృతత్వస్యేషానః యదన్నేనాతిరోహతి ఏతావానస్య మహిమా అతో జాయాగశ్చ పౌరుషః పారోస్య విశ్వభూతాని త్రిపాదస్యామృతం దివి త్రిపాదోర్ధ్వమునైః పురుషః పాదోస్యాత్మనః తతో విశ్వం యక్రామత్ సాధనాన జనే అభి
పర్యాప్యానందరాజాయ సర్వస్తోమాజిరాత్రోత్తమ మహద్భవతి సర్వస్యాప్యై సర్వస్య జిత్యై సర్వమేవతేన ప్రాతి సర్వం యజతి హరి ఓ